హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ విజయ టిప్స్. ఈరోజు నేను ఆన్లైన్లో కొన్ని ఐటమ్స్ అనేవి మీకు చూపిస్తాను. అవి నేను పర్చేస్ చేశాను. దానికంటే ముందుగా మా ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోండి వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకోండి. గంట సింబల్ని మాత్రం క్లిక్ చేయడం మర్చిపోకండి, ఎందుకంటే నా నోటిఫికేషన్స్ అన్నీ మీకు రావాలి అనుకుంటే గంట సింబల్ని క్లిక్ చేయండి. నేను వచ్చేసి ఫ్లిప్కార్ట్లో బుక్ చేశాను మసాలా బాక్స్. ఇవి 16 బాక్సెస్ వచ్చినాయి. ఇది మనం తీసుకోవడానికి చాలా ఈజీగా ఉంటుంది. మనకి ఏ బాక్స్ కావాలన్నా రొటేట్ అవుతూ ఉంటుంది. మనం చాలా ఈజీగా తీసుకోవచ్చు. దీన్ని ఒకసారి తీసి చూపిస్తాను. ఓపెన్ చేసి చూస్తే బాక్స్ కూడా చాలా బాగుంది. మనకి వాటర్ బాటిల్ షేప్ వచ్చింది. దీని మూత కూడా స్టీల్ ఫినిషింగ్ ఇచ్చాడు. పైన లోపల ప్లాస్టిక్ ఉంది, బాగుంది. ఇది తీసుకోవడానికి పెట్టుకోవడానికి కూడా చాలా ఈజీగా ఉంది. మనకి ఏ వస్తువైనా గమ్మున దొరుకుతుంది. ఇలా బాక్స్లో స్టోర్ చేసుకుని పెట్టుకుంటే మనం ఎక్కడికైనా గమ్మున తీసుకెళ్ళడానికి కూడా బాగుంటుంది. ఇది 16 ఇచ్చాడు. దీనికి కాస్ట్ వచ్చేసి నాకు 549 పడింది. నేను ఆన్లైన్లో ఇంకొకటి, ఇది వచ్చేసి ఫ్రిడ్జ్ కవర్లు, నాకు 2 హ్యాండిల్ కవర్స్ ఇచ్చాడు. ఇంకొకటి ఫ్రిడ్జ్ పైన వేసుకునేది, ఇది కూడా చాలా బాగుంది. కొంచెం పల్చగా ఉంది మెటీరియల్ వచ్చి, కానీ నాకు ఇది 190 రూపీస్ పడింది. ఇది ఒక్కటి వచ్చేసి 200 కొనాలి. బయట కొనాలంటే ఇన్ని ఐటమ్స్ ఇస్తున్నాడంటే పర్లేదు. ఇవి గ్లాసెస్ పైన వేసుకునేవి 4 కవర్స్ ఇచ్చాడు. ఇది వచ్చేసి నాకు 190 పడింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే కామెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.